ఫ్రెండ్స్ మనం వర్క్ చేస్తున్న ఈ హౌస్ కంప్లీట్ కావస్తుంది. అయితే ఫ్రెండ్స్ మనకి ఈ హౌస్ మేము వర్క్ ఏ విధంగా చేసామో ఈ వీడియోలో పూర్తి వరకు మీకు చూపిస్తామండి. ఈ హౌస్ పొడవు వచ్చేసి 36 ఫీట్లు, వెడల్పు వచ్చేసి 35 ఫీట్లు. సుమారుగా మనకి 3 సెంట్ల స్థలము, 140 గజాలు, 1260 ఎస్ఎఫ్టీ కలిగిన ఈ హౌస్ని అయితే ఇప్పుడు మీకు చూపిస్తున్నామండి. ఈ హౌస్ వచ్చేసి డబుల్ బెడ్రూమ్, ఒక హాల్ ఉంటుంది, కిచెన్ ఉంటుంది, అటాచ్డ్ టాయిలెట్ ఒకటి ఉంది, అవుట్ సైడ్లో ఇంకొక టాయిలెట్ అయితే ఉంది. ఇవన్నీ కూడా ఇప్పుడైతే మీకు చూపిస్తాను. మేము చేసిన ఈ వర్క్ అయితే చూసి మీకు నచ్చితే కనుక లైక్ చేసి సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అలాగే ఈ హౌస్ కంప్లీట్లీ పెయింటింగ్ దగ్గర నుంచి, టైల్స్ దగ్గర నుంచి ఈ వర్క్ చేయడానికి మేము ఎంతకి కాంట్రాక్ట్ తీసుకున్నాము, ప్లంబింగు, ఈ హౌస్ కట్టడానికి ఎన్ని బ్రిక్స్ పెట్టినాయి, ఎంత సిమెంట్ యూజ్ చేస్తాము, ఐరన్ ఎంత తీసుకున్నామో టోటల్గా ఒక వీడియో అయితే స్పెషల్గా చేస్తాను. 1 వీక్లో మీకు ఒక వీడియో అయితే చేయబోతున్నాను. క్లియర్గా అయితే వస్తుంది. 3 సెంట్ల స్థలంలో మనం ఒక హౌస్ నిర్మించుకుంటే ఎంత బడ్జెట్ అవుతుంది, క్లియర్గా ఒక వీడియో అయితే వస్తుంది. ముందుగా మనం సెకండ్ బెడ్రూమ్ అయితే చూడొచ్చండి. సెకండ్ బెడ్రూమ్ సంబంధించిన కబోర్డ్ ఇక్కడ ఇచ్చాము. లోతు వచ్చేసి 15 ఇంచులు తీసుకున్నాము. బెడ్రూమ్ కబోర్డ్ మనకి 14 ఇంచుల నుంచి ప్లస్ అయితే ఉండాలి, అంతకన్నా తక్కువ అయితే ఉండకూడదు ఫ్రెండ్స్. అలాగే నెక్స్ట్ హాల్ అయితే చూడండి. సింపుల్ డిజైన్లో టీవీ కబోర్డ్ అయితే ఇచ్చాము. ఇక్కడ డిజైన్ వర్క్ చేసే అవకాశం అయితే లేదు. టీవీ సైజుని బట్టి మనం డిజైన్ వర్క్ చేసే అవకాశం అయితే లేదు. అలాగే నెక్స్ట్ వచ్చేసి మెయిన్ బెడ్రూమ్ అయితే చూడొచ్చండి. మెయిన్ బెడ్రూమ్ వచ్చేసి 12 ఫీట్ల పొడవు, 11 ఫీట్ల వెడల్పులో మనకి మెయిన్ బెడ్రూమ్ అయితే వస్తుంది. పూర్తిగా క్లియర్గా ఒక వీడియో చేస్తాను కదా, అందులో మీకు ప్లాన్ మొత్తం క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. రెండు బెడ్రూమ్ కూడా మనకి 12x11 సైజులోనే మనకి 2 బెడ్రూమ్స్ కూడా ఇవ్వడం జరిగింది. 1-2 ఇంచెస్ కొంచెం డిఫరెన్స్ అయితే ఉంటాయి. అలాగే అవుట్ సైడ్లో కాంపౌండ్ వాల్ ఇవన్నీ కూడా మేము పూర్తి చేస్తాము. ఇంకా ఒక రోజు వర్క్ మాత్రమే ఉంది. సెకండ్ బెడ్రూమ్ సంబంధించిన కబోర్డ్ కూడా ఇక్కడ చూడొచ్చు. ఇది కూడా మనం 15 ఇంచులు తీసుకున్నాము. బెడ్రూమ్ కబోర్డ్లు ఎప్పుడు కూడా ప్లెయిన్ డిజైన్లోనే ఉండాలి. ఈ హౌస్ సంబంధించి యూపీవీసీ విండోస్ అయితే యూజ్ చేయడం జరుగుతుంది. వీటన్నిటి బడ్జెట్ కూడా మీకు క్లియర్గా నేను ఎక్స్ప్లెయిన్ చేస్తాను కంప్లీట్ అయిన తర్వాత. అలాగే ఇన్సైడ్ ఉన్న టాయిలెట్ సంబంధించి పైన చిన్న అటకైతే ఇచ్చాము. 4-6 సైజులో ఒక టాయిలెట్ అయితే ఇక్కడ ఇచ్చాము. అలాగే సింపుల్ ఆర్చ్ డిజైన్ అయితే ఇక్కడ చేసామండి. కిచెన్లోకి ఎంటర్ అవ్వడానికి ఇక్కడ ఎంట్రన్స్లో ఒక ఆర్చ్ అయితే ఇచ్చాము. నెక్స్ట్ కిచెన్ అయితే చూడొచ్చండి. కిచెన్లో కూడా ఒక కబోర్డ్ ఇచ్చాము. పైన కూడా ఒక అటక అయితే వచ్చింది. దక్షిణ వాళ్ళకి 2 షెల్వ్స్ అయితే వేసాము. ఇవి వచ్చేసి కిందిన షెల్వ్ వచ్చేసి 6 ఇంచులు తీసుకున్నాము. పైన షెల్వ్స్ వచ్చేసి 9 ఇంచులు తీసుకున్నాము. కొంచెం డిఫరెన్స్ అయితే ఇచ్చాము. ఎల్ షేప్లో కిచెన్ ప్లాట్ఫామ్ అయితే చేసాము. నెక్స్ట్ వచ్చేసి టాయిలెట్ చూడొచ్చండి. 6x4 సైజులోనే ఈ టాయిలెట్ అయితే నిర్మించాము. 2 రూములకి యూజ్ అయ్యే విధంగా ఇక్కడ సెట్ చేయడం జరిగింది. నెక్స్ట్ మనం హాల్ అయితే చూడొచ్చండి. హాల్ కూడా సింపుల్ డిజైన్లో సీలింగ్ డిజైన్స్ అన్నీ కూడా చేయడం జరిగిందండి. మొత్తం మీరు కంప్లీట్గా 3 రూమ్స్ సంబంధించి చూడొచ్చు. డబుల్ బెడ్రూమ్కి, హాల్కి సీలింగ్ డిజైన్ వర్క్ అయితే సింపుల్గానే చేయడం జరిగింది. నెక్స్ట్ టాయిలెట్ అండి, అవుట్ సైడ్లో ఇచ్చాము.
వాయువ్యం దిశలో ఇవ్వడం జరిగింది. ఇక్కడ 4x6 సైజులో ఈ టాయిలెట్ నిర్మించడం జరిగింది. స్పెషల్గా ఒక వీడియో తీసి చేస్తాను. ఈ టాయిలెట్ సంబంధించి బ్రిక్ ఎన్ని పెట్టినాయి, సిమెంట్ ఎంత యూజ్ చేస్తామో, టోటల్గా టైల్స్ వర్క్కి ఎంత ఖర్చు అయింది, పూర్తి వివరాలు అయితే మీకు ఒక స్పెషల్ వీడియో టాయిలెట్ సంబంధించి చేస్తాము. ఫ్రెండ్స్, అయితే మనకి రీసెంట్గా వీడియో చేయకపోవడానికి కారణం వచ్చేసి ఈ వేసవి కారణంగా మనం వీడియోస్ అయితే చేయలేకపోయే వాళ్ళము. వర్క్ చేస్తూ ఇవి చేయాలంటే చాలా ఇబ్బంది అయితే అవుతుంది. నెక్స్ట్ మనం పైకి అయితే వెళ్దాము. బిల్డింగ్ పైకి అయితే వెళ్ళి ఒకసారి అయితే చూద్దాము. ఇవి కూడా ఈరోజు కంప్లీట్ అవుతున్నాయి. ఈ హౌస్ సంబంధించి 3 పక్కల మాత్రమే మనం కాంపౌండ్ వాల్ అయితే నిర్మించాము. ఈ వర్క్ కంప్లీట్ చేయడానికి ఎంత కాస్ట్ మేము తీసుకున్నాము ఇవన్నీ కూడా నెక్స్ట్ వీడియోలో నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. పూర్తిగా ఈ హౌస్ వచ్చేసి చిన్న విలేజ్లో నిర్మించామండి. చుట్టూ కూడా పచ్చని చెట్లు అయితే ఉంటాయి. ఈ హౌస్ ఈస్ట్ ఫేసింగ్ అయినప్పటికీ మనకి రోడ్ వచ్చేసి వెస్ట్ ఫేసింగ్లో ఉంది. ఓకే ఫ్రెండ్స్, ఇది వీడియో. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ ఈ హౌస్ సంబంధించి ఎన్ని బ్రిక్స్ పట్టినాయి, ఎంత సిమెంట్ యూజ్ చేసాము, మాకు ఎంత సమయం పట్టింది, మేము వర్క్ చేయడానికి ఎంతకి కాంట్రాక్ట్ తీసుకున్నాము, ఇవన్నీ కూడా నెక్స్ట్ వీడియోలో పూర్తిగా ఎక్స్ప్లెయిన్ చేస్తాను. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్.